కామారెడ్డి జిల్లాలో ఈదురుగాల్లో ఉరుములు మెరుపులతో కూడిన భారీ వర్షం కురిసింది. వరి కొనుగోలు కేంద్రాల వద్ద ధాన్యం కుప్పలు తడిసిపోవడంతో రైతులు ఆందోళన చెందుతున్నారు. ఈదురుగాలతో కూడిన వర్షం ధాటికి ధాన్యంపై కప్పిన టార్పాలిన్లు ఎగిరిపోవడంతో వరి ధాన్యం తడిసి ముద్దైంది. అధికారుల నిర్లక్ష్యమే కారణమంటూ రైతులు ఆవేదన వ్యక్తం చేస్తున్నారు. సమయానికి లారీల కొరతతో అన్నదాతలు ఇబ్బందులు పడుతున్నారు. నిర్మల్ జిల్లా ఎల్లాపూర్ చౌరస్తా వద్ద రైతులు రోడ్డెక్కారు. లింగాపూర్, సారంగాపూర్, మాసాయిపేట్ 3 గ్రామాల రైతులు నిరసన చేపట్టారు. నిర్మల్ మంచిర్యాల ప్రధాన రహదారిపై బైఠాయించి ధర్నా రాస్తారోకో చేశారు. ధర్నా స్థలం వద్ద ఓ రైతు స్పృహ కోల్పోవడంతో వెంటనే తోటి రైతులు కడెం ఆసుపత్రికి తరలించారు. అక్కడికి చేరుకుని రైతులతో మాట్లాడుతున్న ఆర్ఐ శారద కాళ్ల మీద పడిన రైతులు ధాన్యం లారీలు పంపించమంటూ ప్రాధేయపడ్డారు. మక్కల కొనుగోలు కేంద్రం కానీ వరి కొనుగోలు కేంద్రం కానీ నెల రోజులు గడుస్తున్న ఒక 1600 సంచులను మాత్రమే కొనుగోలు చేసి ఈరోజు అక్కడ దాదాపుగా ఒక 4000 బస్తాల ధాన్యం అక్కడ కళ్ళాల్లో ఉంది. అట్లాగే 7000 సంచులు కూడా అక్కడ ధాన్యం ఉన్నది. ఇప్పటికి కూడా స్థానిక ఎంఆర్ఓ కానీ స్థానిక ఎమ్మెల్యే కానీ ఈ జిల్లా కలెక్టర్ కానీ ఇక్కడికి వచ్చి చూసిన దాఖలాలు లేవు. మంచిర్యాల జిల్లాలో రైతులు రోడ్డెక్కారు. చెన్నూరు, భీమారం మండల కేంద్రాల్లో వరి ధాన్యం కొనుగోలులో జాప్యాన్ని నిరసిస్తూ ధర్నాకు దిగారు. రైతులకు మద్దతుగా బీఆర్ఎస్ నాయకులు ఆందోళనలో పాల్గొన్నారు. మరికొన్ని రోజుల్లో వర్షాలు ప్రారంభమయ్యే అవకాశం ఉన్నందున కొనుగోలు కేంద్రాల్లో తూకం వేసిన ధాన్యాన్ని వెంటనే తరలించాలని డిమాండ్ చేశారు. కరీంనగర్ వ్యవసాయ మార్కెట్ దగ్గర ఉద్రిక్తత ఏర్పడింది. ధాన్యం కొనుగోలు చేయటం లేదంటూ రైతులు మార్కెట్ యార్డుకు తాళం వేశారు. 20 రోజులుగా ధాన్యాన్ని కొనుగోలు చేయటం లేదని ఆగ్రహం వ్యక్తం చేశారు. కనీసం గన్నీ బ్యాగులు కూడా ఇవ్వడం లేదంటూ ఫైర్ అయ్యారు. నచ్చజెప్పేందుకు వచ్చిన అధికారులతో గొడవకు దిగారు రైతులు. సిద్దిపేట అర్బన్ మండలం ఎన్సాన్పల్లి గ్రామంలోని ఐకేపీ సెంటర్లో వరి ధాన్యాన్ని మాజీ మంత్రి హరీష్ రావు పరిశీలించారు. ఈ సందర్భంగా మంత్రి ఉత్తమ్ కుమార్ రెడ్డిపై ఫైర్ అయ్యారు హరీష్ రావు. మొన్న 90 లక్షల మెట్రిక్ టన్నులు కొంటామని చెప్పి ఇప్పుడు 70 లక్షల మెట్రిక్ టన్నులు కొంటాం అనడం ఎంతవరకు సబబన్నారు. కేంద్రంపై నెపన్నెట్టడం కాదు, కేంద్రం మెడలు ఉంచి ధాన్యం కొనాలన్నారు హరీష్ రావు.